มันมักฮ้อนบ่ เออ ลมมันขึ้น มาก้านแมงจีนูนจ้า โอ้ ส่ำนี้ นี่เด้ ส่ำนี้ ตกไป พูดเล่น ยอดเทิง เออ เขย่าเดี๋ยวให้มันไหล โอ้ย ลมมันก็ไปหมดนะ ไปกับลมฮะ เออ เอานะ นี่ เอาละ ไปเอาโคกไปละ เลย ขัวดูฮะ เอาบ้งด้วยนะคะ ใส่บ้ง บ่เห็นว่าน้อยๆ นี่อีกจ้ะ สิไป มันก็เป็นแบบอันน้อยเนาะ มันจีนูนน้อย พุ้นพุ้นพุ้น ใส่ นี่ บ่ต้องใส่แบตเลย เอาตัวนี้ ใส่แฟลช นี่นี่นี่ ตัวนี้ใหญ่นี่ นี่อันนี้ใหญ่นี่ เออ ไปตามเส้นทางเลยแล้ว ไปกระทบ อันนี้หัวหน้าเผ่าหมู่สัมปริ บ่เคยว่าง นี่ บ่เคยว่าง เฮ็ดงานตลอด จับบ่ได้ จับเอา เขาจับมันบินได้อายตองมันแหละค่ะ เบิ่งนี่ คุเลยนี่ มา 2 ทุ่มกว่าแล้ว มันก็จะอิ่มๆ หน่อย เนี่ยละ ใช่ ไปแล้ว เอาเลยดิ เอาเลย อย่าเพิ่ง โอ้ย จะแม่นถ่ายยากกลางคืนนี่ ปาดไปเลย เอาเลย ปาด ตัวนี้หลายขนาด มันบินอาย เห็นไปไหนจังได้กิน ครุ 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 คั่วกินแซ่บแซ่บจ้ะ ฟ้าร้อง ฟ้าร้องแล้ว เห็ดละโงกออกรอบนี่ ไปกลางคืนไม่ต้องระวังงู มาทิพย์ทิพย์ เอาคุมา มานี่ก็ได้นี่ สลันมา มันไปบะ เออ มันมานี่ อันนี้มันลมจ้ะ ถ้ามันฮ้อนสิออกหลายอยู่ เพิ่นบอก สะเหล่า สะเหล่าแล้วมันก็สิมาตามแสงไฟเนาะ เข้าโคกบ่ แมงจีนูนใหญ่จ้ะ นี่ อยู่ในต้นตะกองมะแหลง ดอกเข็มป่า ดอกเข็มป่า ภาษาโซ่ต้นหยังนะ ตะกองมะแหลง ตะกองมะแหลง นายเอา นายเอาสารมาปู เนาะ เก็บเลยแบะหั่น เอาสารมาปูหอบใส่เลยเนาะ เออ น่าสิเอาสาร แก้ตัวใหม่ เราไม่ มันจะแม่ไข่ดินี่นะ แซ่บ แต่มันเป็นอันน้อยเนาะ มันบ่แม่นอันใหญ่ที่ขายในตลาด แต่อันนี้แซ่บแฮง แซ่บ ทางสกลนครอุดมสมบูรณ์เด้อจ้ะ คนถามเนาะว่าคือมีของป่าให้หาตลอด ยังมีป่าอยู่จ้ะ เพราะว่าเขาบอกว่าทางบ้านอื่นนะ ส่วนมากสิเป็นไร่อ้อยไปหมดพะนะ มื้อนี้บ่ได้เอาสมุนมาจ้ะ กลางคืนอันตราย งูเงี้ยวเขี้ยวกระปอมหลาย เห็นแสงไฟเพิ่นก็สิบินมาเนาะ มันก็สิคือสิซ้ำกันกับแมงจีนูนที่อยู่ในต้นมะขามนั่นแหละ เออเนาะ ลักษณะมันคล้ายกัน ต้นมะขาม ต้นมะม่วง เพิ่นสิลงดินเด้เนาะ บึ้มๆ แล้วฝน ฟ้าบึ้มๆ ไม่ใช่ฝน ฝนยังบ่มา ช่วงนี้บ่ได้ตอบคอมเมนต์ไผก็ขอโทษหลายๆ เด้อจ้าเด้อ มาหาเห็ดตั้งแต่ 6 โมง เมือก็ 4-5 โมงคู่มื้อเลย ยังฮักยังแพงคือเก่าเด้อจ้าเด้อ คึดฮอดพร้อมจ้า นี่กกเดียว เอ้า ไม่ใช่อันนี้ ขยับมาเลย เอาบ่มา ใส่ เอ้า บ่มี มันไม่ลง พรุ่งนี้ต้องทำอุปกรณ์ละ นี่ไง มาแล้วหนึ่งตัว อันนี้อันใหญ่ ถ่ายรูปก่อน อันเดียวนี่แหละ นี่ก็อันใหญ่ อยู่ในกกจิก จีนูนใหญ่ๆ เห็นแล้ว โอ้ เกือบ กลัวแล้ว โอ้ย ความซ้ำพี่น้องเอ๋ย กินมาเพื่อนอยู่แล้ว กูเซ็นกลับไป เนี่ย ตกซ้ำ แม่งอย่างนี้ จัก นี่ มาดึกโพด อิ่มละ มันอิ่มแล้ว โอ้ย มันจะไปไวแท้ เด็ก อยากซอย มีหมด ไปเร็วเนาะ ต้นกบ ต้นนี้ยังนะ พุ้น พุ้น สามสี่อัน ต้นกบ ต้นอีกพุ้น แบบมา ตกซ้ำ เอาต้องเก็บอุปกรณ์ ตกหมด บ่ค่อยโฟกัสปานใดกลางคืน ออก ใหญ่เนาะ ตีนขึ้นบ่ อยู่ที่กกไม้บ่ฮะ ดูมันก็คือคนนี่กินน้อยกินหลาย อยู่ที่ลักษณะนี่คือมันอยู่กับต้นไม้ ก็เจ็บบ่ เมื่อกี้นี่มันมีนกจ่ายจับมันไปเลย นี่ นี่ โอ้ย มีไข่ด้วย นี่จ้ะ มีไข่ด้วยเนาะ น่ารัก โอเค ไป ตัวใหญ่นะ ตัว ใช่ ตัวพุ้นไปแล้ว ไปไวขนาด ไป โอ้ย จ่าขนาด นี่ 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 โอ้ย ไปซ้ำสิบละ ต้นอะหยัง ต้นนั้นมันหลาย มันก็ต้องมี น้อยตัวนี้ กกอันนี้น้อยเนาะ โอ้ย ไปซ้ำ ไวแท้ๆ อยากไป เทิงหั้น นี่ นี่หยัง ไปละ ไปซ้ำ กินหลายมื้อแล้วนะ หนอน แมงอีหยังตัวน้อยๆ เบิ่งนี่ คือแมงจีนูน แต่แบบน้อยแฮง ย่านแม่นอยู่แต่ยังบ่ใหญ่ล่ะ ป๊าดเต็มอยู่ เบิ่งนะ ป๊าด นี่ แม่นเลยเนาะ นอกจากงู อันนี้เป็นงูเสือกจ้ะ บ่มีพิษเหรอวะ ไม่มีพิษเนาะ ตกซ้ำ กกนี่ใหญ่ เนี่ย หุ้ย นี่ อันนี้เยอะๆ นะอาหาร เอาเลยทิพย์เนี่ย เอาเข้า เอาด้วย เอาไปเลยเว้ย เดี๋ยวเอาไปที่บ้านนี่ก่อน จับมันนี่ นี่เหรอ ใส่คุเลย ครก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  เอาไปหมด มันอิ่ม กำลังมี เอาแล้ว นั่นดิ ตกมันเนาะ ตกง่ายเอา มันอิ่ม มันล้น มันทิ้งตัว มักว่า ตกใจกิ้งกือ เอาเลย อ้วนๆ จ้า ป๊าดอ้วนขนาด หันอีก ไป หันทิพย์ ไป เทิงปุ๊ เดี๋ยว สามโต ใหญ่ๆ เลย ไปซะเลย เพื่อสิเห็นตัวใหญ่แต่ละโต แต่ละหม่อง เสียงหยังยิบ เสียงไอ้นั่นปวก กูก็ระแวง ปวก เอาจับๆ เลยนะ ตกแล้วตัวหนึ่ง ตกหม่องใดเนี่ย นี่ตัว อุ๊ย ตกเลย นี่ สองตัว มันก็บ่ไปใส่ไกล มือมันขี่ใส่เมื่อกี้นี่ มันหนัก มันอ้วนเนาะ เอาเลย ตัวใหญ่ๆ เป้งๆ ขี่ใส่มือ โอ้ย นี่ตัวใหญ่ๆ โอ้ย ตกปาด หมดแล้วฮะ เสียงบิน กกอันนี้คือกกข้าวจี่เนาะ ภาษาโซแปลว่า จบไปเหรอ เอาตะเนิม เอามาบู ต้น ภาษาโซหยังนะ แปลจะเรียก จะเรียกแปลว่าควายจ้ะ นี่กูบ่ฮู้ แปลตรงๆ เลยมันอะ ที่เขาว่า นี่ ใหญ่ๆ เอาเลยจ้า ว้า กกอีหลอ ยาวเลย มา มันบ่ได้หลายเหรอ เออ มันตกมา ตั้งต่ำๆ แล้วอะ เอาตั้งขึ้นมา บ่หลายก็เติบหนึ่งอยู่ได้นี่ เขย่า เก็บ เฮ้ย ขี้ใส่มือหมด เฮ้ย เฮ้ย ไปซ้ำ ตกใส่มือพอดีเป๊ะ นี่ตัวใหญ่เอาเลยบ่ เอาละ ไม่หมดซ้ำ ตกซ้ำ ปาดมือมันขี้ใส่ โอ้ย ตก ไปซ้ำ ฮะ นั่นเด้ เหม็นแฮง ขี้ใส่มือ ลึก สิเนาะ เอา อ๋อ เอาอีก เอานะ เมื่อกี้ลมมา ไปเบิ่งโลด ได้หลายอยู่บ่ ได้หลายจ้า ได้หยัง จังไร โอเคเนาะค่ะเนาะ สำหรับคลิปนี้ก็ขออนุญาตเมือก่อนได้จ้าเด้อ ขอบคุณทุกคนที่มาหาแมงอีนูน หรือแมงจีนูน เป็นหมู่หลายๆ ได้จ้า ขอบคุณค่ะ ที่สวัสดีค่ะ เจอก็ถ่ายก่อน อ้าว เห็นสองตัว เห็นสาม เมื่อกี้ไปแล้ว น้อยตัวนี้ สลับกัน เก็บ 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 บ่ฮอดเลย ไปถึงหมด มันไปนำลมเนาะ ก็ฮอด ก็ฮอดแล้วสลั่นโลด มันกำลังมา ยังดีกว่าปลามาหลาย เอา มันหล่นไป เห็นแบบลงก็อ่ะ นกมันนอนเฉยเฉยกัน นกเนี่ย เขาสวา เบิ่งอยู่ ที่ว่าเราเลือกเอาเป็นไง เราคิดคือเอามือหันเลย เอาลูกโป่งม่วงเลย มันสูง มันล้ม มันขึ้นบ่ฮอด ก็เก็บใส่หยัง เก็บใส่ถุง เก็บใส่ปาก มือก็จนดำ มันขี้ใส่ เหม็นนำ แม่งหยัง อยู่ไส ที่มาเอาคุมาเอานี่ เบิ่งนะ เต็มอยู่ นี่ โอ้ มันสิอยู่นะ มันสุดท้ายมันลายแล้วเนาะ เต็มอยู่ อีก เพราะว่าเป็นต้นอันนี้มันมีหมด บ่ต้องเข้าโคกซ้ำบัดนี้ ดีเบิ่ง เออ ไปละ หมูหลาย เลยเอายาก กุจี ป๊อด กองเหยาะอยู่ โอ้ย บ่ได้ ปนไปโลด กองเหยาะ ชนิดเดียวกัน คั่วกิน ม่วงจ้ะ มันมีสาดปูเนาะ ถ้ามีสาดนี่ คั่วเอาเลย หอบเอาเลย มาแล้ว โอ้ย ใหญ่ดะ แบบใหญ่เนาะ ใหญ่อยู่ ใส่หมด ดีดี มันบินไกลหรอก อันนี้กินได้แล้วนี่ ได้แล้ว เสิร์ฟมาครับ มันคือ มันอยู่นู้น ใส่ลงตั้งหลาย เอาดูก่อน ข้ามหัวหมด เหยียบมุนหมด นี่ ได้ตั้งหลายเลยพี่น้องจ๋า ป๊าด ไปเล่นๆ ทั้งตัวน้อยตัวใหญ่ ขอบคุณทุกคนที่มาก้านแมงจีนูนหรือไต่แมงจีนูนเป็นหมู่อ้ายหลายๆ เด้อค่ะเด้อ ขอบคุณค่ะ